어떤 집에 감이 맛있는 감이 열리는 나무가 있었어. 감나무가 딱 있는데 작년에도 너무 맛있어서 올해도 정말 이 감이 많이 열렸구나. 그러면서 감을 따려고 보니까 오모 감이 담 너머에 다른 집에가 더 많이 열려 있는 거야. 가지가 이렇게 뻗쳐가지고 뻗쳐가지고 감이 그렇게 막 열려 있는 거야. 그래서 이 사람이 아우 옆집 대감이 새로 이사를 왔는데 내가 거기 가서 인사도 할 겸 감도 좀 따러 가야 되겠다 그러고 여자가 딱 갔어요. 안녕하세요. 그러니까 아이고 웬일로 우리 집으로 오셨어요? 그러니까 아니 다름이 아니고요. 우리 집 감이 담장을 넘어서 이 집으로 와가지고 제가 감을 좀 따러 왔어요. 그러니까 아이고 참 자기 감이면 자기가 알아서 따는 거지. 뭐든지 남한테 이렇게 와가지고 감을 딴다고 이야기하는 게 우리 집에 넘어왔으면 우리 것이지 그게 어떻게 지금 집 것이요 이런 거야. 그러니까 아니 뭔 소리를 그렇게 심한 소리를 한다요. 뿌리는 우리 집에가 있는데 뿌리가 우리 집에 있으면 그것이 넘어갔어도 내 것이지 뭔 소리를 그렇게 우리 집에서 양거를 다 먹고 큰 것인데 그것 쪽가 넘어갔다고 그게 당신 거냐고 이런 거야. 그러니까 감을 딸라는 건 한번 주던지 이런 거야. 여자가 오오오 세상에 감 때문에 그걸 줄 수는 없잖아. 그래갖고 아이고 이런 미친 영감이 있냐고 그러면서 막 열이 받아갖고 갔어. 그래갖고 여자는 똑똑해야 돼. 사람을 만나도 똑똑한 사람을 만나야 돼. 여러분들은 나를 만난 것을 아주 영광으로 생각해야. 나같이 이렇게 똑똑한 여자가 어디 있냐고. 그래가지고 자기 동생이 너무 똑똑해. 그래서 동생한테 가고 뭐 여차저차 해갖고 오메 그 영감 대결을 이랬더니 동생이 그래요? 그러면 그거 내가 해결할게 이런 거야. 그러니까 그래 그러면 네가 해결 좀 해봐라. 그랬더니 밤에 이 동생이 대감집을 간 거야. 야 대감님 어머나 이렇게 이쁜 아녀자가 이 밤에 뭔 일로 우리 집을 왔냐니까. 저희 옆집의 동생인데요. 대감님께서 감을 갖다가 딸라면 허락을 받고 따라고 그랬다고 그래서 왔어요. 경매. 그러면 말도 들었지? 감 따는 건 따고 이거 그러니까 아이고 들었지요. 그러고는 그냥 여자가 철푸덕 잘 빠져갖고 쭉쭉 했어. 하고 난 다음에 아주 둘이 기분이 딱 좋아서 감을 딱 따면 되는데 여자가 갑자기 은장도를 딱 빼놓는 거야. 야, 아니 어째서 잘하고 나서 은장도를 빼냐고. 그러니까 아무 내 거 잘라가려고요. 그런 거야. 아니 당신 거 뭘 잘라가냐고. 그러니까 아니 그것이 내 속에 들어왔을 게 내 것 아니에요. 그렇게 갈 때 잘라가야지요.